이것이 미역처럼 미끌미끌하고 꽃에서 미역 냄새가 난다고 하는 미국 미역쥐입니다. 미국 미역쥐는 독일에서 골든로드라 부르며 상처를 치료하는 데 사용하고 있습니다. 맛은 조금 쌉쌀하고 비리지만 향이 강하지 않아 차로 마시기에 좋은 미국 미역쥐는 비타민 A와 비타민 C, 미네랄 등이 풍부하게 들어있어 날씨가 추운 겨울철에 따뜻하게 해서 차로 마시면 면역력 강화에 도움이 되는 약초입니다. 미국 미역쥐는 한방에서 생양명이 일지황화이며 주로 열을 내리고 독을 제거하는 효능이 있어서 감기에 따른 두통과 목이 붓고 아플 때 처방하면 좋은 효과를 볼 수 있습니다. 미국 미역쥐는 비타민C가 풍부하게 들어있어 감기 예방 및 살균 작용을 해주고 세균에 대한 억제 작용에 효능이 있으며 감기에 걸리신 분들이 이 미국 미역쥐를 차로 달여 마시면 감기 증상이 호전됩니다. 특히 미국 미역쥐는 펄펄 끓는 열감기와 호흡곤란, 잠 못 이루게 하는 잦은 기침, 감기로 인한 두통, 쇳소리가 섞인 기침에 딱 좋은 호흡기 질환을 다스려주는 약초입니다. 미국 미역쥐는 목의 이물감과 목마름, 가벼운 기침, 고열, 두통, 식욕부진 등의 증상이 나타나는 목감기인 인후염, 그리고 기침, 가래, 호흡곤란, 숨 쉴 때 나는 쌕쌕거리는 증상, 기침을 심하게 하면서 쇳소리가 섞인 기침인 기관지염에 걸리신 분들이 이 미국 미역쥐를 차로 달여 마시면 인후염과 기관지염 증상이 호전되는 효과를 보실 수 있습니다. 미국 미역쥐는 세균을 소독하는 효능이 강해서 염증 부분의 세균 번식을 효과적으로 막아주고 염증을 가라앉히게 해 인후염, 변도선염, 기관지염, 유선염, 림프절염 등 급성 염증성 질환의 제재 약제로 탁월한 효능을 보일 정도로 인정받고 있는 약초입니다. 미국 미역쥐는 약성은 차가운 편이고 맛은 맵고 쓰며 꽃이 피고 있을 때 꽃을 포함한 줄기와 잎을 채취해 햇볕에 말려 약재로 사용합니다. 물 1리터에 미국 미역쥐 말린 것 8에서 10g, 금은화 4에서 5g, 그리고 대추와 감초, 생강을 조금 넣고 뭉근하게 달여서 마시면 인후염과 기관지염, 편도선염 등 급성 염증성 질환을 다스려줍니다. 오늘은 펄펄 끓는 열감기와 호흡곤란, 잠을 이루지 못하게 하는 잦은 기침, 쇳소리가 섞인 기침에 딱 좋은 미국 미역쥐에 대해 알아보았습니다.